지금 나오지? (10mm) (12mm) 요게 초코, 겨울에 시동안 걸릴 때 사용하는 거. 여기가 쩔어서, 그래서 기름이 올라오질 않는 거야. 여기가 쩔어서.
기름대가 쩔은 거지. 끝에도 때가 끼어 있지. 고무가 찢어졌는지도 확인을 좀 해야 돼. 멀쩡하고. 물이야? 퐁퐁.
이게 자동 초코. 요 끝은 고무가 들어가 있어요. 여기 기름이 막혔다 열렸다 하라고.
재질을 하나 보여줘야지.
요 끝에가 안으로 살락 들어갔다 나왔다 해야 돼. 눈으로는 잘 안 보일 거야.